เอานางงีเงินมาปล่อยมาอยู่นาพี่น้อง อยู่นี่เด้อเงินเด้อ ใส่เสื้อให้พี่น้อง กันเลีย ย่านเพิ่นเลียบาด เลยให้อยู่นี่เนาะ อยู่นี่ลูก อลิสออกมานาพี่น้อง ก็เลยเอามาออกมานำ เพราะว่ามามันอยู่ผู้เดียวมันสิฮ้องมันสิไห้ ทูจ้าแม่ ทูจ้าแม่นะ เฮ็ดหยังอะน่ะ ทูจ้าลูก ออกมานาบ่ สบายดี ทูจ้า สบายดี ทูจ้าลูก สบายดี ทูจ้าเร็ว เอามาแล้วเมื่อกี้ก็เท่าไหร่ ทูจ้า ออก ตะตึงตึง ตะตึงตึง เหม็นก้นเด้ ทูจ้าลูก ทูจ้า อ่ะ ทูจ้าเร็วๆ สบายดี สิเว้าให้ฟังพี่น้อง อีแม่เพิ่นอยู่บ้านกับอลิสเนาะ และอีแม่ละลองถามเพิ่น อีแม่เล่าสู่ฟังพี่น้อง กินอยู่ข้าว กินบ่ขนม อลิสว่า ฮึ กินอยู่ขนม เออ บาดนี้ กินอยู่ขี้ ฮึ พามือตีอีแม่ ตีปากอีแม่เปี้ยเลย เพิ่นว่าอลิสสิบ่ฮู้ มันฮู้จักพี่น้อง เพิ่นฮู้จัก อีแม่ว่ากินอยู่ขี้ ฮึ พามือตีปากแม่อีกเปี้ยเลย เทื่อคันจ่มคันเว้าดูก็แม่งตีปากโลด เว้าดู เว้าดู เดี๋ยวสิลองถาม อลิส กินอยู่ขนม กินอยู่ กินอยู่ขี้ กินอยู่ขี้ เออ ขี้ก็สิกินบ่ ขี้ก็สิกินโว้ย เทื่อ หัวอีกแล้วเธอ เทื่อมันบ่ได้อันนั้น เทื่อมันหลงแล้วมันอืออย่างเดียว เทื่อมัน เอาไม่ไม่ ไม่กระซึ่งนะ ซึ่งเฮิง แล้วลิศ ลิศ กินอยู่ขี้ กินอยู่ขี้ เออ เทื่อมัน เดี๋ยวอยู่กับคุณยายเด้อพี่น้องเนาะ เทื่อมันคิดมันซึ่ง อยู่กับอีเมียเนาะ บอยก็สิลงนาพุ้นละ ดำนา อยู่กับอ้ายเพิ่นอยู่เนี่ย ฝนมาอีกแล้วพี่น้อง มื้อนี้ฝนตกมาแฮงกันซะด้วย โอ้ย มื้อนี้ทีมงานรับจ้างดำนา ทั้งลมทั้งฝนพี่น้อง มื้อนี้ซุมเฮาก็ได้ คาดนาแล้วปุ๊บแล่นมาเอาเสื้อกันฝน ย่านเปียกหนาวเป็นไข้ ก็เลยฟ้าวมาเอาเสื้อกันฝนพี่น้อง ฝนมีแค่ 40 เปอร์เซ็นต์เด้ แต่ว่าก็ตกเนาะ สิว่ามันสิบ่ตกได้มื้อนี้ ดำนาแข่งฝนอีกแล้วพี่น้องมื้อนี้ ไถไว้คาดไว้เนาะ ไถไว้สองไฮ่ ที่นั่นก็เหลือแต่คาดซื่อๆ สองไฮ่ คาดปะไว้แล้วก็ดำ ดำไปนำคาดไปนำพี่น้อง ป๊าดโธ่ ฝนมาแล้วไง ป๊าด ทางหลังนะเบิ่งนะ จนขาวพุ้น ทางบ้านนะพี่น้อง ทางในบ้านนะ พาอลิสออกมาว่าพุ้น ฝนมันเริ่มมาทางหลังนะ เตรียมโตโลด พายุเข้าอีกแล้วพี่น้อง มื้อนี้กำลังมาทางเฮาเนาะ ต่อสีเตรียมเป่งน้ำอีกรอบ นาแข่งฝนพี่น้อง เอากะดำไปนำคาดไปนำพี่น้อง เพราะว่ามันสิแข็งเนาะ น้ำในนาเฮาก็พอมีได้ดำอยู่ได้ เบิ่งในทางหลังนะ ไล่น้ำเป่งลงเรื่อยๆ เนาะ ดำไล่ลงไล่ลง เพราะว่าน้ำในนาเฮาก็ถือว่าเต็มไฮ่เต็มคันอยู่ พอได้ดำ เตรียมรถเต๋ามันมาแหละทางหลังนั่น พุ้น ทางในบ้านขาวจุดพูดอยู่นะ ทางเฮาคือแดดออกแล้วบัดนี้ มันเปลี่ยนบ่อนตกบ่ พอน้องเมยใส่เสื้อกันฝนเรียบร้อยแล้ว เตรียมไว้แล้ว มา มาพี่น้อง นี่แหละบรรยากาศที่รอคอยนะ ดำนามันต้องฝนตกเนาะ คันแดดน่ะมันบ่แม่นแล้ว ยามแดดต้องเกี่ยวข้าว ยามฝนตกต้องยามดำนา โอ้ ผู้สาวน้อยลงมาเบิ่งทุ่งบ่วะ ใส่แม่เด้ ใส่แม่เด้ โอ้ ฝนตก โอ้โห ทุจ่าอีก นั่นน่ะ ใส่แม่ลอยเด้ ซี้เด้อ ไป คนใดแม่ลอยน่ะ ซี้ดูลูก ฝนมาสนุกเอ้ย เอาซี้ ซี้ กินแล้ว พอตาสร้างเราแล้วแล้วพี่น้อง แล้วคักแล้วแน่ มื้อเดียวเสร็จ เราเฮ็ด กลับบ้านเฮาบัดนี้ พักเนาะ พรุ่งนี้ลุยต่อ เฮาหากะดำมาฮอดเรียงนี่พี่น้อง แล้วก็สิดำเรียงกันมาสองแถวนี่ลงมาเรื่อยๆ ฮอดนี่เนาะ นาเฮา แล้วก็สิต่อขึ้นไปเรื่อยๆ พู้นแหละพี่น้อง ถือว่าได้หลายไฮ่เติบเด้ เนาะ เด้ ตามที่เห็นนี่แหละพี่น้อง ได้ประมาณ 10 กว่าไฮ่ นั่งคนเดียวเหงาหงอย เลยจกไม้ออกมาเล่น ดีใจนางเงิน โอ้ย เห็นพระเจ้าดีใจ อยู่นำอลิสบ่ ฮะ ดีใจแฮง โอ้ย ลงลูกลง อย่าลงมาเลยลิศ ลงมาเลยลูก ได้อยู่หายทำไป ไปจะเอไป โอ้ย นางงีเงินก็ดีใจ หยุดลูก หยุดลูก ค่อยๆ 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 เจ้าบ่สบาย ค่อยๆ นั่งลง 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 นั่งลงลูก นั่งลง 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 นั่งลงลูก นั่งลง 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 นั่งลงลูก นั่งลง โอ้ นั่งลง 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 ผู้ลิศ ถ่ายอยู่เด้อ ถ่ายอยู่เด้อ พอตะเลินก็ไถตะกร้าพี่น้อง เพิ่นสิดำตะกร้าเพิ่นน่ะ มาเอา จอด มาเอากล้าเว้ย โอ้ ตะเลินก็สิดำตะกร้าพี่น้อง ไถกับฟ้าวดำนาเนาะ หลังคนเขาเจ้ากล้าน้อยยังน้อย เขาเจ้าก็มาขอกล้า หาขอกล้าเมือดำนาเจ้าของ เพราะว่าคันผู้ใดถ่าน้ำถ่าฝนนะปีนี้นะพี่น้อง คือบ่ได้ตกกล้าเนาะ เพราะว่าซุมเฮาที่ได้ตกกล้าก่อนก็ย้อนว่ามีน้ำหนอง มีน้ำโซลาร์เซลล์พี่น้อง แต่ว่าคันผู้ใดมีแต่น้ำหนองกับน้ำหนองมันแห้งเด้ กี่ปีเนาะ ปีนี้มันแห้ง น้ำหนองก็บ่มีเนาะ เฮาได้ตกก่อนย้อนว่ามีโซลาร์เซลล์ซื่อพี่น้อง ทางก็เปื้อนเปื้อน ทางเปื้อนทาง เบิ่งแหน่ โอ้ย ไปเด้อ จึ๊กไป จึ๊กไปเด้อ โอ้ย พาลูกข่อยถิ่มแขวอยู่ซะเด้เนาะ ขึ้นรถอีกแล้วพี่น้อง ตอนนี้ 6 โมง 6 โมง 25 เนาะ กลับบ้านพี่น้อง เมือเอาฮำเนาะ จองฮำไว้นำอ้ายบอลเล่ เก้าสอบ ปกติบอยเมือเอานะประมาณเจ็ดสอบพี่น้อง แต่ว่ารอบนี้จองมาเก้า เผื่อแม่ทลีกับแม่เฒ่ามา เพิ่นอยากได้ฮำเพิ่นว่า ก็เลยจองแก่มาเผื่อเพิ่นเนาะ บ่ได้เอากำลงกำไรดอกพี่น้อง แก่มาให้ซื่อๆ บอยเฮ็ดหยังคือกันเด้ คำว่าญาติพี่น้องมันบ่ค่อยได้เอาเงินนำใด หยังคือกันเนาะ เป็นคนจักเป็นคนอันใด เป็นคนโง่ผู้หนึ่งนี่แหละ จริงเจ้าของก็บ่ได้รวยดอก แต่ว่าเวลาเอานั่นอันนี้มาขายหรือนั่นนี่ก็ให้ซื่อๆ อีกสิเด้ โอ้ จักแนวใดแม่ เอาเป็นคนแบบ คันไปเอาของเขาเจ้านี่บอย เขาเจ้าให้ซื่อๆ บอยก็ยังซื้อเด้ เขาเจ้าก็ให้ซื่อๆ อยู่ หากซื้อจักเป็นหยังแม่ เวลาไปขอซื่อๆ บอย เขาบ่ค่อยขอซื่อๆ เป็นคนแนวนี้พี่น้อง เอาญาติพี่น้องก็เต็มที่เนาะ บอยเป็นคนฮักญาติพี่น้อง ฮักครอบครัวพี่น้อง บอยเป็นคนแนวนี้เด้ คันว่าผู้ใดบ่เอาครอบครัว ผู้ใดบ่ฮักครอบครัว บอยบ่นับเลยเด้ บอยเป็นคนฮักครอบครัวนะ พ้อกันอยู่บ้านพี่น้องเนาะ ฟ้าวไปฟ้าวมาเนาะ มันสิค่ำก่อน เพราะว่าฟ้าวเผื่อเอาฮำมาไว้ในห้อง คอกหมูอีกเนาะ แล้วก็เผื่อเมือไว้อยู่เฮือน เผื่อกินข้าวพักผ่อนเนาะ มื้ออื่นลุยต่อ เพราะว่าคนงานมาแล้ว เราต้องบุกเนาะ เราต้องตื่นแต่เช้ากว่าคนงาน ไปพี่น้องกลับเนาะ แล้วก็สิไปแวะอีพ่อหน่อยหนึ่ง แล้วก็สิเมือ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อพี่น้อง ฝากเบิ่งคลิป ฝากเป็นกำลังใจให้บอยเด้อพี่น้องนะ ส่วนเรื่องไข้เรื่องหยังก็เซาแล้วพี่น้อง แต่ว่ายังรู้สึกวิน ยังรู้สึกแบบ หนักๆ หัวหน่อยหนึ่ง เวลาเราก้ม เวลาก้มดำนามันยังรู้สึกอยู่ แต่ว่าก็ดีขึ้นหลายเนาะ มื้อเดียว เป็นไข้มื้อเดียว เราเป็นหัวหน้าครอบครัวแล้ว เราอยากหยุดอยากพักบ่ได้พี่น้อง แม่นอยู่ แต่ว่าเวลาเราป่วยบ่สบายมา เราคิดหลายเด้ จักหมู่จักหยังจั่งซี้เด้ เวลาปะเมียเฮ็ดผู้เดียวนี่ก็คิดหลาย คิดนำเนาะ ย้านเขาเมื่อย คิดฮอดแบบเวียก เราเคยเฮ็ดเวียกตลอด แล้วเราหยุดไปแล้วจักแนวใดพี่น้อง บ่อยากอยู่ หยุดอยู่ซื่อๆ บ่ได้แม่น อิหยังเวียกที่เราเฮ็ดประจำ เราก็บ่อยากหยุด มันห่วงหั้นนะพี่น้อง จักว่าสิว่าแนวใดเนาะ มันห่วงแม่น เวลาปะนาไปคือกัน เวลาบ่อยากหยุดเลย เคยเฮ็ดแล้วก็บ่หยุดเนาะ บ่ได้แม่นคนดุดอก แต่ว่าเนาะ เคยเฮ็ด ไปแล้วพี่น้อง สบายดีเนาะ เมือก่อน เพื่อสิฮอดนี่ก็พอแฮง ทางมันเปื้อนเนาะ อีแต่ขี้ตม ขับไวก็บ่ได้ มันมื่น